이게 진짜 나무 떼는 건데 요즘은 저렇게 나무 떼지도 않고 사람들이 그냥 장식용으로 가지고 있지 쓰지를 않아요. 아니면 전기로 바꾸던가. 그래서 제가 고민인데 저거를 어떻게 해야 될지, 없앨지 킵할지 정말 고민이거든요. 여러분은 어떻게 생각하시나요? 저희 다수의 의견이 필요해요. 진짜 하나 다 생각을 해야 되는데 보다 보면은 이것도 없애고 싶고 또 애도하고 싶고 진짜 머리가 아픕니다. 구독, 좋아요, 알림 설정 부탁드려요. 여기 햄버거 가게인데 치폴레라고 비프는 없고 다 치킨으로 만드는 햄버거예요. 여기 프렌치 프라이가 이렇게 돼가지고 되게 맛있어요. 바삭바삭하고. 저는 스파이시 치킨 버거를 먹을 거예요. 뜨거. 뭐야, 뭐 들어있어? That's broccoli. Oh, That's it? pickle. 피커? That's it? 치킨은 진짜 맛있어요, 일단. 지금 저희 집에 와가지고 차 세워놓고서 먹고 있어요. 그리고 집도 확인할 겸 해서. 애들은 치킨 너겟. 조금 맥도날드랑 조금 틀려요. 퀄러리가 더 좋은 것 같아요, 여기가. 뭐해? 아유 참, 거기 앉아서 먹는 거야? 지금 햄버거를 먹고서 지금 집에 다시 들어오는데 저 파이어플레이스를 없앨까 말까 생각 중이거든요. 진짜 어떻게 해야 될지 모르겠어요. 이게 솔직히 필요가 하나도 없어요. 이게 진짜 나무 떼는 건데 요즘은 저렇게 나무 떼지도 않고 사람들이 그냥 장식용으로 가지고 있지 쓰지를 않아요. 아니면 전기로 바꾸던가. 그냥 아예 이거를 싹 없애버리면은 여기 공간이 남으니까 저희가 뭐 다른 거 놔도 되니까 공간적으로는 화려하게는 좋은 것 같아요, 저게. 그래서 제가 고민인데 없앨지 킵할지 정말 고민이거든요. 여러분은 어떻게 생각하시나요? 저희 다수의 의견이 필요해요. 진짜 하나 다 생각을 해야 되는데 보다 보면은 이것도 없애고 싶고 또 애도하고 싶고 진짜 머리가 아픕니다. 저희는 지금 화장실에 들어갈 텀이랑 메네리를 보러 가고 있습니다. Water Supply라고 중국말로 써있네? 중국 사람이 하는 데인가? 여기 사람들이 많이 들어가. 아, 이거 다 골라야 돼. 아, 여기 타일 종류도 많고. 뭐가 이렇게 많네요. 아, 이거 다 하나하나 고르려면 일일 텐데. 봐봐. 특이하지? You can just the one 야, is- this is cool. Oh, and then you have this big separate. 야, this is cool. 아, 이런 거울 좋은데. 키친 캐비넷. 오, 고. My first pickle was that like that. 아하. 오, 이것도 나와? 오, 고. 편해. You want one big thing like this? Yeah, I said 36. 30 inch is the regular size. So I want the 36, the biggest sink. 이런 거 너무 좋은 것 같아요. 불 들어와. 얼마야? 829불이라네요. 이거 하나가? 비싼 건가? 비싼 것 같은데. 그냥 바로 옆에 있는 건데 여기도 한번 들어가 볼게요. 이런 건 어때? 이거는 조그매. 아, 이거는 프랙티컬하지가 않아. 이런 스타일로 해야지. 근데 이거 사이즈가 뭐야, 이거? 저희가 샤워실을 이렇게 좀 크게 만들려고 하거든요. 그래서 디자인을 봐야 돼. 이건 좀 작다. 여기는 또 바로 옆에 있는 거. 이렇게 하는 거죠, 이거 한 개짜리가 좋아. 이렇게. 근데 여기가 발음이 이렇게 좀 떨어진 건데. Same thing. There's nothing under. 오, 저거 예뻐. 저거 Which one do you 예뻐. like? This one? I like this. Open. 나이스 클린. 이거 얼마야? 뭐야? 2,300불? 아, 여기는 되게 많다. 여기는 쇼룸이 되게 많아요. Looks they set it up. 근데 여기는 더 비쌀 것 같은데?
요런 패턴으로 똑같이 할까? Yeah, that looks nice. 요거랑 이런 식으로. 이쁜데 그냥 깔끔하고. 이거 괜찮네. 아니 근데 왜 요즘은 왜 밑에가 없지? 이런 게 추세인가? 다 그러네. 저것도 그렇고. 지금 이게 48인치 베네리 셋인데 3,500불 세일하는 가격이라고 하네요. 오리지널 프라이스는 거의 6,000불인데 플로어 샘플 요거 샘플을 파는 거예요. 뭐야 이게 여기서 씻는 거야? 아 이게 그건 아닐 텐데. 나오세요. What's there? You're floating. 우와 이거 뭐야? 여기는 집이 엄청 커야겠다. 이런 거 놀려면은 대박인데? 여기는 일반 집에다 놓을 수 있는 게 아니야. 여기는 집이 굉장히 커야 돼. 이렇게 하려면은. 근데 난 시커먼 거 싫어. There's no. 몰라 베네리도 있는 거 같은데? 중국 애들이 많이 하네. 여기 좀 더 가격이 쌀 것 같은데? Looks cheaper. 살 것 같아. 지금 애들 가기 싫어가지고 피곤하다고 몇 번 보면 애들이 쉽게 지치니까는 데리고 다니기 정말 힘들어요. 여기는 뭔가 물건이 더 많을 것 같아요. 들어가자. 아, 짜증내네. 배고파? 어? 크다 여기. 여기 종류가 많다 여기는. 엄청 큰데? What's big? 여기 키친 캐비넷 많다. 오, 많다. 여기도. 아, 저런 거. 대박인데? 오, 엄청 크다. 아, 여기 보니까 가격이, 이거는 249불. 아까 그곳보다는 훨씬 싸요. 아유, 엎어져가지고 지금. 이거, 지금. 오래되면은 샤핑을 못 한다니까 애들 데리고서. 이것도 299불 349불 아까 거보다 훨씬 싸네. 아 이거 이런 색깔 요즘 안 쓰는데. 촌스럽지 여기. 촌스러워요. 싸긴 싼데 촌스러워 어떡해. 일단 오늘은 저희가 이렇게 봤고요. 더 이상 못 볼 것 같아요. 아이들이 짜증내서. 더 보고 싶은 거는 있었는데 어쨌든 저희가 오늘 사는 게 아니라 사이즈를 먼저 알아야 돼요. 알아서 알려줘야 되거든요. 그래도 대충 봤는데 뭔지 모르겠어요. 저희가 사이즈를 어떻게 재야 될지도 모르고 종류도 많은데 거기서 어떤 거를 고를지도 모르겠어요. 솔직히 비싼 거는 너무 비싸고 싼 거는 너무 싸고 온라인으로도 제가 봐야 될 것 같아요. 아 이거 하나하나 다 고르는데 쉽지가 않네요. 그러면 여러분 저희는 여기서 인사를 드릴게요. 빠이. 구독 좋아요 잊지 마세요.